বিসমিল্লাহির রহমানির রহিম। ও দিলাইলাম তেল, রসুন, পেঁয়াজ দিলাইলাম, তেলারা দিলাম, দুধ, বাকর দিলাইলাম, আবার লাড়া দিলাইলাম, ডাইল দিলাইলাম, আমি ডাইলও লাড়া দিলাইলাম, বেশ লগে দিলাইলাম আমি পাট শাক সুন্দর করে ডাইল ডাইকা দিলাইলাম, দুইটা পাট শাক দিলাইলাম আমি ডাকনা দি ডাকিয়া ডাইলাম আর হিজে গেছে দিলাম, ডাইলও লবণ ভিজা দিলে ডাইল তাকটা হিজে ডাইলে লেটে হিজে যখন আমার ডাইল রান্না হয়ে গেছে, কমপ্লিট হয়ে গেছে, খুব সুন্দর কালার আইছে। তো সব ভালো থাকবা, সুস্থ থাকবা, আল্লাহ হাফিজ।